بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين السلام عليكم ورحمة الله وبركاته الحمد لله فني جمجون الحديث دي مروجة سبي طالدين عن ابن مسعود رضي الله عنه أن النبي صلى الله عليه وسلم قال ليس من نفس تقتل ظلما إلا كان على ابن آدم الأول طفل من دمها لأنه أول من سن القتل رواه البخاري ومسلم نقرأ حديث لي بمحا يمبي قول ربا نبي آدم نيا هين سملاب أول مكة ربا كلون جو يو نقدم رغم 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 ហេតុអ្វីបានជាហ៊ានបង្កើហេតុអ្វីបានជាហ៊ានសម្លាប់អូនរបស់ខ្លួនឯងបង្កើអញ្ចឹងមូលហេតុអ្វីហើយទង្វើបែបហ្នឹងគឺជាទង្វើដែលជាម៉ាស៊ីតទៅចំពោះអល់ឡោះស៊ុបហានតារ៉ាមុនគេបំផុតនៅលើភពផែនដីនេះហើយគាត់គឺជាអ្នកដែលសម្លាប់មុនគេបំផុតណាបងនឹងហ៊ានសម្លាប់អូនអញ្ចឹងអ៊ីនសាឡោះយើងនឹងរឿងរបស់គាត់បន្តិចទីនេះប៉ុន្តែឥឡូវសូមសម្រាយហាឌីសនេះជាមួយសិន أبي إبن مسعود رضي الله عنه صلى الله عليه وسلم من فسحها ليس بالنفس تقتل ظلما روح دا تركي سملاق دا عجي تدخانه إلا كان على ابن آدم الأول كفل من دمها نو كو مي تاي كون ربا نبي آدم دبون كي نو تطول مو جمعنا دا نا تا تطول با فقام مو جمعنا دا بي چيم لا دا تر سملاق دا لأنه أول من سن القتل ពីព្រោះគាត់គឺជាអ្នកសម្លាប់មនុស្សមុនគេអ្នកផ្សេងចេះសម្លាប់គ្នាក៏ដោយសារគាត់ណាអញ្ចឹងគាត់គឺជាអ្នកដែលទទួលខុសត្រូវទទួលយូសាតំអស់នៅពេលណាដែលគេសម្លាប់សម្លាប់គ្នាដោយបំពានគឺយូសាហ្នឹងគឺធ្លាក់ទៅលើកូនរបស់នបីអាដាមដំបូងគេបំផុតដែលជាអ្នកសម្លាប់គេហ្នឹងរឿងរ៉ាវគឺវាអញ្ចឹងមីហាវ៉ា ក៏ឆ្លងទៅលើម្ដងមានកូនខ្លួន2ប្រុសមួយស្រីមួយដល់ពេលឆ្នាំក្រោយទៀតក៏ឆ្លងទៅលើបានកូនប្រុសមួយកូនស្រីមួយទៀតអញ្ចឹងរហូតទៅដល់ពេលក្រោយមកទៀតក៏ឆ្លងទៅលើបានកូនប្រុសមួយស្រីមួយប្រុសដាក់ឈ្មោះកបេដល់ពេលឆ្នាំក្រោយមកទៀតបានឈ្មោះកូនប្រុសស្រីម្នាក់ទៀតឈ្មោះអហាបេហ្នឹងទៅ អញ្ចឹងច្បាប់អ៊ីស្លាមនេះសម័យនោះគឺអនុញ្ញាតឲ្យបងប្អូនបង្កើតរៀបការជាមួយគ្នាបានអត់អីទេណាច្បាប់អ៊ីស្លាមអនុញ្ញាតតែបានប៉ុន្តែនៅពេលឥឡូវនេះបច្ចុប្បន្នច្បាប់អ៊ីស្លាមនៅក្នុងសម័យឆរីអាតរបស់នប៊ីមូហាម៉ាត់ ណែនឹងជាមនុស្សប្រសិនណាបើអល់ឡោះតាឡាមិនអនុញ្ញាតឲ្យពួកគាត់រៀបការជាមួយគ្នាទេគឺមិនមានពុជពងទេដោយសារច្បាប់អ៊ីស្លាមហាមប៉ុន្តែច្បាប់អ៊ីស្លាមមិនបានហាមទេណាមិនបានហាមគាត់ពួកគាត់មិនឲ្យរៀបការជាមួយគ្នាទេគឺអនុញ្ញាតឲ្យពួកគាត់ដែលជាបងប្អូនបង្កើតរៀបការជាមួយគ្នាប៉ុន្តែបងប្រុសនៅក្នុងឆ្នាំនឹងត្រូវរៀបការជាមួយបងស្រីនៅក្នុងឆ្នាំក្រោយ ហើយបងប្រុសនៅក្នុងឆ្នាំក្រោយត្រូវរៀបការជាមួយបងស្រីនៅក្នុងឆ្នាំមុខនេះគឺឆ្លាស់នេះហើយដល់ពេលឆ្នាំ1ក៏មិនហើយប្រសូតចេញមកបានកូនប្រុសម្នាក់ហើយនឹងកូនស្រីម្នាក់កូនប្រុសដាក់ឈ្មោះកបេនេះទៅដល់ពេលឆ្នាំក្រោយមកទៀតបានកូនប្រុសម្នាក់និងកូនស្រីម្នាក់ទៀតកូនប្រុសដាក់ឈ្មោះហាវេអញ្ចឹងដល់ពេលពួកគាត់ទាំងអស់គ្នាដល់ត្រូវរៀបការពួកច្បាប់ពីស្ដាំឡើងនិយាយមិនចឹងរៀបការឆ្លាស់នេះ កបេដែលជាបងឯនេះមានប្អូនស្រីរបស់ខ្លួនស្អាតអាហាបេដែលជាប្អូនមានប្អូនស្រីរបស់ខ្លួនមិនស្អាតទេពុទ្ធបរិស័ទត្រូវត្រូវឲ្យរៀបការឆ្លាស់នេះដែលនិយាយមិនចឹងអញ្ចឹងបងត្រូវរៀបការជាមួយប្អូនស្រីរបស់ខ្លួននៅក្នុងឆ្នាំក្រោយណាដែលមិនស្អាតហើយបងប្រុសនៅក្នុងឆ្នាំក្រោយត្រូវរៀបការ អបអរក្នុងឆ្នាំក្រោយត្រូវរៀបការជាមួយបងស្រីនៅក្នុងឆ្នាំមុខដែលស្អាតហ្នឹងឯដល់ពេលហ្នឹងបងអត់ព្រមអត់ព្រមរៀបការជាមួយប្អូនស្រីក្នុងឆ្នាំក្រោយទេដោយសារប្អូនស្រីក្នុងឆ្នាំក្រោយនោះអត់ស្អាត
จังเรียบกาจะมวยโอนใส่ดอกบักล้วนขนมชั้นแต่มวยไอ้จังจะมาวิสัยมันอันยาติไอ้เราเปิดจังตื่นรู้นบีอาดัมอาลีฮิสลามอาคัสกันได้เอาไอ้เราเปิดจังนบีอาดัมก่อนอาคัสกันได้เอาถ้าบอกว่าจะเรียบกาจะมวยโอนใส่ขลุ่นขนมชั้นแต่มวยบ้านเทพแต่ซาจะมาวิสัยห้ามขอดไอ้เราเปิดจังก็บอกอัดสกัดจังเรียบกาจะมวยโอนใส่ดอกบักล้วนขนมชั้นแต่มวยหนึ่งตลับบ้านตัวบ่าวตัวใบจีนบีอาดามาอิสลามจูบกปลาโกนโบกได้จีคอเบลเอาเรียกการจูบโอนเซ่ดอกบักล้วนครั้งช้างคล้อยครั้งช้างคล้อยก็แล้วก็บอกน้องอัดสมจัดได้นะจำเรียกการจูบโอนเซ่ดอกบักล้วนครั้งช้างจูบเขียนเลยคล้อยมาทีนบีอาดามาอิสลามก็มีดำนาสายเซนตีได้เอาไอ้พวกข้อต่างปีได้จูบโอนแบบกันหนึ่งขี้นู่นนะเพื่อการบริจาคมุ่ยประสนาบการบริจาคนะระบบนุนามันเนี้ยตระบาลอลาตนาตุตุโยนุเมเนธาเนี่ยนั้นมีเสร็จเรียกการจมุ่ยมนุษย์ได้เด็กรุ่นสลายไอ้ดาวเปย์ตั้งเนี่ยตั้งเอาเนี่ยตั้งปีเนี่ยนั้นได้เจอก่อเบสให้นั้นบ่ฮะเบสสกัดเพื่อการบริจาคแต่ผมก็จีเนี่ยเพื่อการศึกษาเนี่ยเพื่อการใช้ของการดำน้ำน้ำดอกอินทร์ต่อไอ้ป้อนคือจะได้ฉันจำสัตว์ปกติไอ้จ้าบองไอ้เนี่ยได้จริงจ้ะทั่วกะเสกแกมทั่วสายจุ่มกะทั่วจุ่มกะก็ยกรบบอได้มันหล่อยกมั้งทั่วกะเหมือนจ้ะไอ้ป้อนจีเนี่ยได้ฉันจำสัตว์ปกติยกสัตว์ปกติน่ะได้หล่อได้ทอดยกมั้งทั่วกะเหมือนจ้ะบุราซาป้อนคลาดแต่อยู่กับอัลลอฮ์สุบฮานะฮูวาตัลละป้อนต่ออัตแต่อยู่กับอัลลอฮ์สุบฮานะฮูวาตัลละอันจังพวกก็ตั้งปีนี้ทั่วการบริจาคอันดำถาตาโนน่าจีเนียได้อาลาตลาตุตุลโยกการบริจาคนั้นหายเป็นซึ่งต้องการเรียบอาตีบิบีจุบุสตรีหรือกับโอนไซดักลุนปิดใจดักลุนสลายนะอันจังพวกก็ตั้งปีก็ทั่วการบริจาคลำแบบนั้นขนมสมัยนั้นเปลงาเดเพลิงใช้แต่เลือกการบริจาคอันบอลโนน่ามันเนี้ยไม่ได้ถ้าอาลาตลาตุตุลโยกันไอ้จังพวกข้อตั้งปีนั้นก็โยกรบบดแต่ตรวจการบริจาคนั้นเต่ากันหลายมวยให้รองจังมือถ้าตาเพลิงใช้รบบหนุนาเก้สารตะไคร้มาเพลิงเทือกเพลิงใจไปเลิงเมย์มาใช้สารปุ๋ยรบบบอกโอนไอ้จังเมย์ในฐานการบริจาครบบโอนคือเต่าบ้านอัลลอฮ์สุบฮานะฮูวาตัลลาตุลโยกได้สารตะโอนต่อท้ายจะอยู่กับอัลลอฮ์โอนอิคลาสจะอยู่กับอัลลอฮ์สุบฮานะฮูวาตัลลาต่ออัตจะอยู่กับตรงไอ้บอกไอ้นาเวงคืออัลบานกอบคลายแต่จิบัวอัลลอฮ์อัลลอฮ์ตินะไอ้เจ้าบานอัลลอฮ์ سبحانه และ تعالى วะลาอัลลอฮ์อัลลอฮ์ سبحانه และ تعالى มันตัวโยกกาบริจาคบอกบอกติไอ้ดับเป็นนั้นป้อนเมียนเซเรกาจมวยสตรายจมวยบองใส่ดอกบักล้วนเนื้อขนมเนื้อขนมชั้นน้ำจมวยบองไงเนาะเนี่ยพวกเราต้องมีชั้นอิสลามครับก็บองไงนะก็จิตเมียนกาขั้งสบานของป้อนđó là về du du tử bóng miên chất trò này chế nên hình ổn đó sao ấy đó sao ta lo ta tu yoga bảo để trả năng tim mũi tim pi tiếp ổn bằng cao đó bao khuôn nó người yêu ca chỉ muối sợi trái đấy khuôn ấy sợi lạnh khuôn ấy chọc bàn ở trong bóng ấy nè miên ca trò này chế nên hình ổn khăn sầm ba hình ổn chỉ là đó là về là hot đó miên chất muối trong sầm lạp ổnวันใต้บนสำหรับโอนสำหรับโอนที่ปราบโอนที่ท่าแล้วอ้อเขาทุ่นแบบนั้นยืมมึงสำหรับไอ้นั่นวันใต้โอนไอ้นั่นก็มันจ้องสำหรับบองไว้ที่ก็มันก็ท่าก็มันสำหรับที่พอก็พลาดเอาล็อตสมหานะหัวใจใครมาทีอิบลิชัยตอนจุ่มร้อนอารมณ์บองเอาขั้งหนึ่งโอนการในคลังล้างคลังเออเอาเมื่ออารมณ์จรนัยหนึ่งโอนชี้หนึ่งโอนกันได้กันแต่คลังเต้คลังเต่าไอ้ดาวเป็นนั่งอ่ะบอกมาเรียบกลมร่วงนำไปสำหรับโอนเช้าอย่างนั้นคือการสำหรับมุ่งเก็บบังคับในเรื่องพวกภายในดิโดยสายโดยสายถ้าเชตอนวิสันญาจิบุญหนึ่งอัลลอฮฺสุบฮานะฮูวาตัลลอฮฺออกเตียงโกนเช้าดับบันดาบีอาดามอาลีสันเอาตลบเข้า
เอาโจลงเทโจลงเปิดมาเสียแต่จุดกว่าอรรถสมาธิแล้วเนเปนั่งไงชัยตอนวิออกตีนบองเอาเมนอารอนขังสัมบานนังโอนสอปโอนชเนรีนังโอนเอาไออานวัดอันกลมรู้ได้ชัยตอนนั่งเรียกจอมปีมนมาลึกถอยมันเอาเทโจดับน้องเปิดมาเสียเทโจท้องนรกพระบอกอรรถสมาธิแล้วแต่จำไงมวยบองไอเนี่ยเมนออกกะก็สำหรับโอนเต๋อนะสำหรับโอนว่ารอมาอาจารย์นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบางปราบทําไมบางปราบถามของหะดีษเดลเลกหลายนี้นะไลซะมินนัฟซินตุกตะลูซุลมันอิลลากานะอะลาบนีอาดัมอัลอวัลกิฟลุมมินดะมิฮาลิอันนะฮูอัวลมันซันนะลกัตละนะสนะหะดีษนี้สรอกเนจรุมบกุลนะกะดาวได้ตรงเกสําลักโดยอายุติโตอันจังดูซาหรือกับมาตะกรรมแถละตะเลเนี่ยเดสำหรับเกมุนเกมบังคับนั่นคือโคระมานาบีอาดัมมุนเกมหายคือคอเบลไงโดยสารตะคอเบลนี่นอนเกย์ดักนอนเกย์สำหรับปรุงมนุษย์อัจฉริยะสำหรับคนนี้เต้มนุษย์มันได้สำหรับคนนี้เต้แต่คอเบลไอ้นี่จะบ่มาเฮียนสำหรับโอนดักนอนเกย์ต่อโรคประการข้อนะนะเพื่อมุนเกย์ดำไปรายมาเกย์ตามก่อนก่อนนั้นเตาอุตตัวตระกันปีอัลลอฮ์สมัติละนูนากระดาวเดาเตาเกย์สำหรับได้ตายจิตทอดบาปประการนั้นติดเทือกเลือโกนระบาดนะพี่อาจจะมุ่งแค่บางคนคือบองนั่นเองได้ทีเนี้ยได้ทีเนี้ยสำหรับมันกินแล้วที่ฮอตฮะมนุษย์มาป้อนเนี้ยมาเมินเนี้ยมาเรียนเนี้ยจะเอาเจียงหนึ่งเรือกระติเจียงหนึ่งสำหรับได้อาจจะติดฮอนะดูซาเนี้ยคือเทเลแต่เลือดแต่เลือดเนี้ยได้ทั่วดับบองกินโปรดได้ทั่วเนี้ยทั่วดับบองกินคือก้อนก็ก้อนน้ำอ่านก็ก้อนทีเนี้ยดับน้ำแต่ทั่วประการหนึ่งนะแล้วช่างดูซาต่างอ้อคือเทเลแต่เลือดได้ดังต่างอ้อก็ตัวจุ่มไหนได้จังบ้านจังบ้านอิสลามหามยื่นมันเอายื่นเพื่อประกาศกรอตีเนื้อเปย์น่ะเดี๋ยวยื่นเพื่อประกาศกรอตยื่นดูซาให้ให้เนี่ยเดี๋ยวตามยื่นเนี่ยรีตามเนี่ยโดนตามมาโรยเนี่ยมาปอนเนี่ยมาเบิร์นเนี่ยมาเรียนเนี่ยกิตามยื่นเพื่อเปิดกรอตนี่กิเธอโดนยื่นไหนกูยื่นเพื่อกรอตยื่นเฉลี่ยยื่นกรอมยื่นของที่ฮอเนี่ยนะยื่นเพื่อประกาศกรอตยื่นเพื่อประกาศนี่ประกาศนู่นเซนเซนกับเปย์กิเธอยื่นฉันกิเธอตามยื่นกันหมดเปย์แต่ยื่นเพื่อยื่นดูซาให้ไฮเปอร์แต่เกย์ทัวร์เกย์ดูซาที่ไฮดูซาหรือว่าเกย์กอดแหลมบนเรือยิงนะบนยิงนะน้ำเนี่ยน้ำเพิ่มมุ่นถูกโอเคอาจารย์บรรจอยสามหามนะหามเหมือนเต็มจีบิเซสสเปรย์เพย์นะกอดผมกอมเพิ่มปากกาหน้าเดชมาไปสามหามกอดบล็อกเพย์ก่อนจังไรกอมเพิ่มปากกาหน้าเดชมาไปสามหามปีพรุ่งเนเปอร์น่าเดชยิงเพื่อให้เกย์ตามยิงกันเนาะคือดูซาชาร์จไม่เต็มวอนกอนนั่งทุ่นกอนนั่งเหมือนเต็มอย่างเจ้ามันฟาดิสตามปราบไปยังเธอประกาศลอยบานจราดักนางคณีนายนางคณีจุ่มโรยคณีปราบเนี่ยเธอเปิดอ่านนั่งคืออันนั่งคือลอยเหมือนเด็กจังยังเราเมียนการปรองแปรขั้วโครงการทั่วอย่างนั้นทั่วอย่างนั้นดำไปกับเอาไอ้ยังเทียบน้องอำเภอมาซิตีตามเยอะคือเยอะดูสาวดูสาวเยอะเหมือนเดิมอย่างไรบัดตัวไปจะเยอะสลับตาหายกระดาวนะเป็นอาเกเธอตามยังประกาศเคราะห์นั่งดูซาเทียนเยอะๆเราเยอะโจนุ่งกุโบรับทรัพย์ชั้นนำกระดาวบัดเกเธอตามยังนะดูซานั่งกอดเทียนเยอะเยอะบัดตัวไปยังสลับรับทรัพย์ชั้นนำตาหายกระดาวกูเยอะแล้วนำอาถือเยอะแล้วเธอจะโบงเกเธอตามยังจังกงเนี่ยกองยังเตาบัดสมโตปีอัลลอฮฺสุบฮานาฮฺวะตะลาอาณาเดียังลูกบ้านหยุดลูกเจ้าอาณาเดียังอาชาลูกเจ้าคือจะลูกเต้าอันนั้นคือหล่อเหม็นเต็มแบบใบอ้อยไอ้บัดประกาศหนึ่งให้เราตาวัดสมโตปีอัลลอฮฺสุบฮานาฮฺวะตะลาบานชาวหนึ่งคัดข้ามเธอประกาศอวิญเนเปน่าเดียังเธอประกาศอ๋อยังมันปะละเราไปกีเธอตามยืมเกี่ยมันปะละให้ปะละให้อัลลอฮฺตะลาเอาไปปะละมาเลยเจอกติกยืมกูยืมนะเธอถูกโกงจังคัดข้ามเธอเปิดอ้อยบานชาวฮะดะวะซัลลัลลอฮุอะลานบีอินามุฮัมมัดวะอะลาอาลีฮิวะศอห์บิวะซัลลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์